ओम श्री कृष्ण परमात्मने नमः। अतः द्वादशोऽध्यायः भक्ति योगः। अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। అర్జునుడు ప్రశ్నించెను, నీ భక్తియుక్త సేవలో సదా తెగిన రీతి నియుక్తులైన వారు మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఉపాసించువారు అను ఇరువురిలో ఎవరు గొప్ప యోగ పరిపూర్ణులని భావింపబడుదురు? श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। శ్రీకృష్ణ భగవానుడు పలికెను, నా స్వరూపమునందు మనస్సును స్థిరముగా నిలిపి అలౌకికమును అధికమునైన శ్రద్ధతో సదా నన్ను ఉపాసించుటయందు నియుక్తులైన వారు అత్యంత పరిపూర్ణులని నేను భావింతును. ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। కాని సర్వేంద్రియ నిగ్రహము మరియు సర్వుల ఏడ సమభావము కలిగి ఇంద్రియాతీతమును సర్వవ్యాపకమును అచింత్యమును మార్పు లేనిదియు నిశ్చలమును స్థిరమును అవ్యక్తతత్వమైన పరతత్వపు నిరాకార భావనను పరిపూర్ణముగా ఉపాసించు సర్వభూత హితులైన వారు కూడా అంత్యమున నన్ను పొందుదురు. क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। పరమ పురుషుని అవ్యక్త నిరాకార తత్వమునందు ఆసక్తమైన చిత్తము గల వారికి పురోగతి అనున్నది మిగుల క్లేశకరము. ఆ విధానమున ప్రగతి సాధించుట దేహదారులకు ఎల్లప్పుడూ కష్టతరమే. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। కాని ఓ పార్థ, సర్వకర్మలను నాకు అర్పించి అన్యచింత లేక నాకు భక్తులై మనస్సును నాయందే లగ్నము చేసి సదా నన్ను ధ్యానించుచు నా భక్తియుక్త సేవలో నన్ను ఉపాసించడి వారిని శీఘ్రమే జననమరణ రూప సంసార సాగరము నుండి ఉద్ధరింతును. मय्येव मन आधस्व बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। దేవాది దేవుడనైన నాయందే నీ మనస్సును స్థిరముగా నిలుపుము, నీ బుద్ధినంతయు నాయందే నియుక్తము చేయుము. ఈ విధముగా సదా నాయందే నీవు నిస్సంశయముగా నివసింతువు. अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय। ప్రియమైన ఓ అర్జున, ధనంజయ, స్థిరముగా నా యందు మనస్సును లగ్నము చేయ నీవు సమర్థుడవు కానిచో భక్తి యోగమునందలి విధి విధానములను అనుసరింపుము. ఈ విధముగా నన్ను పొందు కోరికను వృద్ధి చేసుకునుము. अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। భక్తి యోగ నియమములను కూడా నీవు అభ్యసించజాలనిచో నా కొరకు కర్మనురించుటకు యత్నింపుము. ఏలయన నా కొరకు కర్మ చేయుట ద్వారా నీవు పరిపూర్ణ స్థితిని పొందగలవు. अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। అయినను ఒకవేళ నీవు నా భావనను కలిగి కర్మన చేయుటి యందును అసమర్థుడవైనచో సర్వకర్మ ఫలములను విడిచి ఆత్మస్థితుడవగుటకు యత్నింపుము. श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छातिरनन्तरम्।
ఈ అభ్యాసమును నీవు చేయలేకపోయినచో జ్ఞాన సముపార్జమునందు నియుక్తుడవగుము. అయినప్పటికీ జ్ఞానము కంటెను ధ్యానము, ధ్యానము కంటెను సర్వకర్మ ఫల త్యాగమును మేలైనట్టిది. ఏలైన అట్టి సర్వకర్మ ఫల త్యాగము వలన మానవుడు మనశ్శాంతిని పొందగలుగును. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖ అక్షమి సంతుష్టః సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనో బుద్ధిః యో మద్భక్తః సమే ప్రియః. ద్వేషము లేనివాడును, జీవులందరికీ దయతో కూడిన మిత్రుడును, యజమానిత్వ భావము లేనివాడును, అహంకార రహితుడును, సుఖదుఖములు రెండింటి యందును సమభావము కలవాడును, సహనశీలుడును, సదా సంతృప్తుడును, ఆత్మ నిగ్రహము గలవాడును, తన మనోబుద్ధులను నా యందు లగ్నము చేసి దృఢ నిశ్చయముతో నా భక్తియుక్త సేవయందు నిమగ్నుడైనట్టి వాడును అగు నా భక్తుడు నాకు మిక్కిలి ప్రియుడు. యస్మాన్నో ద్విజతే లోకః లోకాన్నో ద్విజతే చ యః హర్షమర్షభయోద్వేగైః ముక్తో యస్స చ మే ప్రియః. ఎవరికి నీ కష్టమును కలిగించని వాడును, ఎవరి చేతను కలతకు గురికాని వాడును, సుఖదుఖములందును మరియు భయోద్వేగములందును సమచిత్తుడై ఉండునట్టి మానవుడు నాకు మిక్కిలి ప్రియుడు. అనపేక్ష శుచిర్దక్షః ఉదాసీనో గతవ్యథః సర్వారంభ పరిత్యాగి యో మద్భక్తః సమే ప్రియః. సాధారణ కర్మ విధానములను ఆశ్రయింపని వాడును, పవిత్రుడును, సమర్థుడును, ఉదాసీనుడును, సమస్త బాధల నుండి విముక్తుడైన వాడును, ఏదేని ఫలము కొరకే తీవ్ర కృషి చేయని వాడును అగు నా భక్తుడు మిక్కిలి ప్రియుడు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్ యస్స మే ప్రియః. ఉప్పొంగుట గాని దుఃఖించుట గాని తెలియని వాడు, శోకించుట గాని వాంఛించుట గాని ఎరుగని వాడు, శుభాశుభములు రెండింటినీ విడిచిన వాడును అగు భక్తుడు నాకు మిక్కిలి ప్రియుడు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమస్సంగ వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. శత్రుమిత్రుల ఎడ సమభావము కలిగిన వాడును, మానవమానములందును శీతోష్ణములందును సుఖదుఖములందును నిందాస్తుతులయందును సమబుద్ధి గలవాడును, దుష్ట సాంగత్యము నుండి సదా విడివడి ఉండువాడును, సదా మౌనము వహించువాడును, దేని చేతనైనను సంతుష్టినందువాడును, నివాసమీదేనను లెక్క చేయని వాడును, జ్ఞానమునందు స్థితుడైన వాడును, నా భక్తియుక్త సేవయందు నెలకొనినట్టి వాడును అగు మానవుడు నాకు మిక్కిలి ప్రియుడు. ఏ తు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమాః భక్తాస్తేతీవ మే ప్రియాః. నన్నే పరమగమ్యముగా చేసుకుని అమృతపథమైన ఈ భక్తియుక్త సేవా మార్గమును అనుసరించుచు శ్రద్ధతో దీని యందు సంపూర్ణముగా నియుక్తులైన వారు నాకు అత్యంత ప్రియులు. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే భక్తి యోగో నామ ద్వాదశోऽధ్యాయః. హరే కృష్ణ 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 హరే హరే నర్సరీ కొంచెం చదవనా మాతాజీ? మీరు చదువుతారా? నేను చదువుతాను మాతాజీ. మాతాజీ నృసింహ కవచం వక్షే ప్రహ్లాదేనోదితం పురా సర్వరక్షాకరం పుణ్యం సర్వోపద్రవనాశనం సర్వసంపత్కరం చైవ స్వర్గమోక్షప్రదాయకం ధ్వాత్వా నరసింహం దేవేశం హేమసింహాసనస్థితం.
विवृताश्रम त्रिनयनं शरदिन्दु समप्रभं लक्ष्मालिङ्गित वामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलांगं स्वर्णकुण्डलशोभितं सरोजशोभितौरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चन संकासं पीतनिर्मलवाससं इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनया स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः सर्वगोपी स्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नुरहरिः मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दौ भूभरान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यस्य निवासं पातु मे हरिः मद्यं पातु हिरण्याक्ष वक्षकुक्षिविदारणः नाभिं मे पातु नुरहरिः स्वनाभिब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्यं यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरु मनोभव पातु जानुनी नररूपदृक् जङ्गे पातु धराभर हर्ता योऽसौ नु केसरी सुरराजप्रद पातु पादौ मे नुरहरीश्वरः सहस्रशीर्ष पुरुषः पातु मे सर्वसस्तनुम् महोग्रह पूर्वतः पातु महावीराग्नजोग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यं सौम्यं भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्युर्न केसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्य पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत् न संशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यान्तरिक्ष दिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोच्चारणकारणम् ऊर्जे वा तलपात्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वायः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनां ऋणम् कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्याभिमन्त्र च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत्
तस्य रोगा प्रणश्यन्ति ये चक्षुकुक्षिसम्भवाः गर्जन्तं गार्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि विदिचितं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं करनिकरसतैर्दि दिव्यसिंहं नमामि। इति श्री ब्रह्मांड पुराणे प्रह्लादोक्तं श्री नरसिंह कवचं संपूर्णम्। जय नरसिंह श्री नरसिंह जय जय नरसिंह प्रह्लादेश जय पद्म मुख पद्म भृंग। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम्। अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोह इति मां मत्वा क्षमस्व मधुसूदना। प्रतिज्ञा तव गोविन्द न मे भक्त प्रणश्यति इति संस्कृत्य प्राणां संधारयामि अहम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। अंदर की हरे कृष्ण। हरे कृष्ण। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्री चैतन्य मनोभीष्टं गोपेश गोपिका कांत राधा कांत नमस्ते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने। नमो आचार्यपादाय निताय कृपाप्रदाय गौरकदामताय नगरग्रामताय। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। సో ఈరోజు అందరు వైష్ణవులను ఆశీర్వదించండి. సో సరైన వాక్యాలు సరైన ఉద్దేశంతో సరైన సమయానికి వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన జయపతాక మహారాజు వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరన పలికిస్తారు, నేను అంత మేరన పలికేదానికి ప్రయత్నిస్తాను. సో ఈరోజు అన్నిటికంటే ఉత్తమమైన అధ్యాయం భగవద్గీత యొక్క అసలైన క్రీమ్ భక్తి యోగం. సో ముందుగా మనం జపంతో స్టార్ట్ చేద్దాం. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे।
हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे हरे
हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे हरे ఓకే, సో ఇక్కడ అర్జునుడు నిన్న మనం చూసాము ఏంటి అని అంటే, అర్జునుడికి ఫస్ట్ భగవంతుడు తన విభూతి యోగంలోని తన విభూతులంతా కూడా చెప్పారు, తన ఐశ్వర్యం గురించి. దాని తర్వాత సాక్షాత్ అతను ఎవరు అనేది విశ్వరూప సందర్శనం అంతా కూడా చూపించారు. ఇప్పుడు అర్జునుడికి ఏంటి అని అంటే పరిపూర్ణంగా అర్థమైపోయింది కృష్ణుడు దేవాది దేవుడని. కాబట్టి ఇప్పుడు అర్జునుడు అడుగుతున్నారు, ఏవం సతతయుక్తాయే భక్తస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాహ. ఇప్పుడు అడుగుతున్నారు అనమాట, ఓ కృష్ణ, ఓ పరంధామ, నేను ఇప్పుడు మిమ్మల్ని ఏ రకంగా నేను మిమ్మల్ని కొలవాలి? మీకు అవ్యక్తమైన ఆ బ్రహ్మన్ రూపాన్న, లేకపోయిందా మీ యొక్క ద్విభుజాకారమైన ఆ శ్యామ సుందర వర్ణాన్ని నేను కొలవాలా? నాకు దయచేసి చెప్పండి స్వామి అని అడిగారు అనమాట. దానికి భగవంతుడు చెప్తున్నారు, శ్రీ భగవాను వాచ మయ్యావేశ్చ మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమామతాః. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఎవరికైతే he whose mind is fixed on my personal form always engages in worshipping me with great transcendental faith. సో ఎవరైతే నా యొక్క ఈ రూపం భగవాన్ రూపంలోని అంటే విభుజాకారమైన ఈ శ్యామ సుందర రూపాన్ని ఎవరైతే తలుచుకుంటూ వారు భగవంతుని కొలుస్తారో వారికి పరిపూర్ణమైన నమ్మకం, దృఢ నిశ్చయం అనేది వస్తుంది వారికి. అటువంటి వారు నా దృష్టిలోని ఉత్తములు అనేసి అని చెప్తున్నారు అన్నమాట భగవంతుడు. అంతేకాదు, ఏ త్వక్షరమనిర్దేశం అవ్యక్తం పర్యుపాసతే సర్వత్రాగమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియామేంద్రియ జ్ఞానం గ్రామం సర్వత్రా సమబుద్ధయా తే ప్రాప్నువంతి మామేవ సర్వభూతాహితే రతాః. అంటే ఎవరైతే, బట్ దోస్ హూ ఫుల్లీ వర్షిప్ the unmanifested, that which lies beyond the perception of the senses. అంటే ఎవరైతే ఈ అవ్యక్త రూపాన్ని కొలుస్తారో, ఏదైతే
మన అర్థానికి అంటే మనకి అర్థమైతే అంత ఈజీగా కాదు. అటువంటి అవ్యక్త రూపాన్ని ఎవరైతే కొలుస్తారో వారికి ఏంటి అని అంటే ది ఇంపర్సనల్ కాన్సెప్షన్ ఆఫ్ ది అబ్సల్యూట్ ట్రూత్ బై కంట్రోలింగ్ ది వేరియస్ సెన్సెస్. వారు ఎలా కొలుస్తారు అని అంటే వారి ఇంద్రియమును నిగ్రహణ చేసుకుంటూ ఎవరైతే కొలుస్తూ, ఆబ్వియస్లీ ఇంద్రియ నిగ్రహణ ద్వారానే అది కొలవచ్చు అనమాట, ఆ అవ్యక్త రూపాన్ని. And being equally disposed to everyone, such persons engaged in the welfare of all at last achieve me. అటువంటి వారు కూడా నన్ను చేరుకుంటారు, కాకపోతే ఆఖరికి చేరుకుంటారు, వారు సత్వరంగా చేరుకోలేరు అనేసి అని చెప్తున్నారు అనమాట. మామూలుగా ఏంటి అని అంటే ఇది నేను ఇంతకుముందే చెప్పాను, వారు ఇంద్రియాల్ని వాటన్నిటిని నిగ్రహణ చేసుకుంటూ ఏం చేస్తారనంటే మనసులోని అన్నెసెసరీ థాట్స్ అన్నింటినీ ఫస్ట్ బయటికి తీసేసి దాని తర్వాత భక్తి నింపుకుందాం అనుకుంటారు. కాకపోతే భక్తి అనేది ఏంటి అని అంటే సెల్ఫ్ ప్యూరిఫికేటరీ ప్రాసెస్ అన్నమాట. అదేంటి అని అంటే ఫస్ట్ భక్తి పెట్టుకున్నామంటే అది మటుకదే మిగతా ఆలోచనలన్నింటినీ తీసేస్తుంది. కాకపోతే ఎవరైతే ఈ రకంగా ధ్యాన యోగం లేకపోతే కర్మ సన్యాసం ద్వారా భగవంతుణ్ణి తెలుసుకోవాలి అని అనుకుంటారో వారికి ఏంటి అని అంటే ఇది చాలా చాలా కష్టమైనది అనేసి అని ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తాహిగతిర్దుఃఖం దేవద్భిర్ అవాప్యతే. అంటే దేహవాద్భిర్ అవాప్యతే అంటే ఏంటి అని అంటే దేహదారులు ఎవరైతే దేహం కలిగి ఉంటారో వారికి ఈ రకంగా వారు భక్తి మార్గం అనేది బెస్ట్ వారికి. కానీ దేహదారులకి ఈ రకంగా అవ్యక్తాన్ని కొలవడం అనేది చాలా చాలా కష్టసాధ్యమైనది, అది అంత ఇది అప్రిషియేటెడ్ కాదు అని చెప్తున్నారు అనమాట. కానీ ఇక్కడ భగవంతుడు మళ్ళీ చెప్తున్నారు, ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయాంత ఉపాసతే తేషాం అహం సముద్ధాత్ర మృత్యు సంసార సాగరాత్ భవామి న చిరత్ పార్థ మయ్యావేసిత చేతసాం. అంటే ఇక్కడ చెప్తున్నారు, ఎవరైతే నన్ని అనన్యమైన భక్తి, ఆ అనన్య అనే పదం మళ్ళీ వచ్చింది, అన్య అంటే ఇంకేది కాకుండా కేవలం కృష్ణుడి మీదనే ధ్యానం పెట్టి భక్తియుక్త సేవ ఈ రకంగా ఎవరైతే తలుచుకుంటూ ఉంటారో కృష్ణుని జపం చేస్తూ ఉంటారో వారికి ఏంటి అని అంటే భక్తి అనేది పరిపూర్ణంగా ఇస్తారు భగవంతుడు. అండ్ అటువంటి వారికి భగవంతుడు ఇక్కడ చెప్తున్నారు, మృత్యు సంసార సాగర తేషాం అహం సముద్ధాత. మృత్యు సంసార సాగరాత్ అంటే అటువంటి వారిని నేను జన్మ మృత్యు జర వ్యాధి అనే ఈ సంసార సాగరం నుంచి నేను వారిని బయటికి తీసుకొని వచ్చేస్తాను అనేసని. సంసార సాగరం అని ఎందుకు అన్నారు అనంటే సముద్రంలోని అల్లకల్లోలంగా ఉండేటప్పుడు మనం ఏమీ చేయలేము, మనం కేవలం ఆ కెరటాలు ఎలా మనల్ని తీసుకెళ్తాయో అలాగే ఉండడం అనమాట. ఒకసారి కెరటం మనల్ని ముంచేస్తుంది, ఒకసారి పైకి లేపుతుంది, ఒకసారి ముంచేస్తుంది, ఒకసారి పైకి లేపుతుంది, ఒకసారి అటుపక్క తోసేస్తుంది, ఒకసారి ఇటుపక్క విసిరేస్తుంది. మనకి కూడా అంతే. మనకి ఎక్కడ పుడతాము, ఎలాగ పుడతాము మనకు తెలియదు. మనం పుట్టేటప్పుడు అసలు ఎందుకు పుట్టాము, నా తల్లి ఎవరు, నా తండ్రి ఎవరు, ఏ లోకంలో పుడతాను, ఏ దేశంలో పుడతాను, మగవాడిగా పుడతానా, ఆడవాడిగా పుడతానా, అందమైన వాళ్ళలాగా పుడతానా, లేక అందవిహీనుడిగా పుడతానా, పొట్టివాళ్ళలాగా పుడతానా, పొడుగువాళ్ళలాగా పుడతానా, అసలు ఏ మాత్రం కూడా మనకు తెలియదు. భగవంతుడు మనల్ని ఎక్కడ విసిరేస్తే అక్కడికి వెళ్ళిపోవాలి మనం. అది ఎందుకు అనేసని ఇక్కడ చెప్తున్నారనమాట. వాటన్నిటి నుంచి బయటకు వస్తే నీకు తెలుసుకోగలవు అని అంటున్నారనమాట. కాబట్టి భగవంతుడు మనల్ని ఈ జన్మ మృత్యు జరావ్యాధి అనే ఈ మృత్యు సంసార సాగరం నుంచి మనల్ని బయటకు తీసుకొచ్చే దానికోసం చెప్తున్నారనమాట. సో నెక్స్ట్ది ఏంటి అని అంటే ఇందులోని ఫస్ట్ది ఏ రూపాన్ని కొలవాలి అనే దాని గురించి చెప్పారు. నెక్స్ట్ భక్తులు ఎన్ని రకాలు ఉన్నాయి, అన్నిటికంటే బెస్ట్ ఏది అనే దాని నుంచి చెప్పుకుంటూ వస్తున్నారు. ఒకవేళ ఇది చేయలేకపోతే నెక్స్ట్ ఓకే సెకండ్ ఆప్షన్ ఇస్తున్నాను, థర్డ్ ఆప్షన్, ఫోర్త్ ఆప్షన్, ఆ రకంగా చెప్తున్నారు భగవంతుడు. సో ఇది సెకండ్ పార్ట్ అన్నమాట భక్తి యోగంలోని. భగవంతుడు చెప్తున్నారు మనకి ఏ రకమైన భక్తి అన్నిటికంటే ఉత్తమమైనది అనేసి. మయ్యే వమనాధిష్ట మయి బుద్ధిం నివేశయ నివస్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. ఇక్కడ భగవంతుడు చెప్తున్నారు, నువ్వు ఎల్లవేళలా నా మీదనే నువ్వు అనన్యమైన భక్తితో నన్ను కొలువు అనేసి అని అంటున్నారు అన్నమాట. మొట్టమొదటిది అనన్యమైన భక్తి. కేవలం నన్నే తలుచుకో, ఏ పని చేసినా నీ మయి బుద్ధి నివేశయ అని అంటున్నారు. బుద్ధిని కూడా నా మీదే నివేశించు,
నువ్వు ఏది నేను తలుచుకుంటే అదే నీకు శ్రేయము అన్నట్టుగా అనుకో. అంటే నీ లైఫ్ లో ఏది వస్తుందో అదంతా కూడా నా కృప వల్లే వస్తుంది అనుకో. మంచి వచ్చింది నా వల్లనే వచ్చింది అనుకో, చెడు వచ్చింది నా వల్లనే వచ్చింది. కానీ అన్ని నీ మంచి కోసం వచ్చింది అనుకో. ఒకవేళ మనకి చిన్న యాక్సిడెంట్ ఏదో అయింది, భగవంతుడి కృప. ఏదో పెద్ద యాక్సిడెంట్ లో పోవాల్సింది భగవంతుడు కాపాడారు, ప్రాణాలే పోయింది. భగవంతుడు బహుశా మనకి భగవంతుడి దగ్గరికి తీసుకొని వెళ్ళే దానికోసం తీసేస్తున్నారు ప్రాణాలు అనుకోవాలి. అంటే ఏదొచ్చినా లైఫ్ లోని భగవంతుడిని తలుచుకుంటూ ఉండేలాగా ఉన్నాము అని అంటే దాన్ని అనన్యమైన భక్తి అని అంటారు. కానీ అది అంత ఈజీగా రాదు, ప్రాక్టీస్ తో వస్తుంది అది. సో దానికి భగవంతుడు ఇక్కడ చెప్తున్నారు, ఈ రకంగా ఉంటే మాత్రం అనన్యమైన భక్తితో ఉన్నావు అని అంటే మాత్రం ఖచ్చితంగా నువ్వు నా దగ్గరికి చేరుకుంటావు, దాంట్లోని సంశయమే లేదు అని అంటున్నారు అనమాట. నివశ్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయ, అంటే ఖచ్చితంగా నా దగ్గరికి చేరుకుంటావు అనేసి అని చెప్తున్నారు అనమాట. ఒకవేళ అది కాటం లేదు మనకి అని అంటే నెక్స్ట్ అది ప్రాక్టీస్ చేసుకునే దానికోసం అని సాధన భక్తి. సో అథ చిత్తం సమార్థాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ అని అంటే, ఓ ధనంజయ, ఒకవేళ నువ్వు ఈ రకంగా అనన్యమైన భక్తి చెయ్యలేకపోతే నువ్వు కనీసం అభ్యాస యోగేనతతో కనీసం అభ్యాసం చెయ్యి. అంటే కొన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ ఇచ్చారు, వాటి ప్రకారంగా మనం 16 మాలల హరే కృష్ణ మహామంత్రం జపం చేస్తాము, తెల్లారి మంగళారతికి లేస్తాము, అండ్ మంగళారతిలోని మనం కీర్తనలు పాడతాం. ఫస్ట్ గురువు దీని గురించి పాడతాం, మనం గురువుని ప్రార్థించుకుంటూ తెల్లారుతూనే మనం అక్కడి నుంచి మన పూజలు స్టార్ట్ చేస్తాము. మనం జపము, శ్రీమద్ భాగవతం క్లాసెస్, భగవద్గీత క్లాసెస్, ఈ రకంగా ఇప్పుడు మనకి ఈ మంత్ అంతా కూడా మార్గశీర్ష మాసం అని అంటే గీతా జయంతి మాసం అన్నమాట. సో వీలైనంత దాకా మనం గీత కొనుక్కోవడం, లేదనంటే ఇతరులకి మనం భగవద్గీతని ఇచ్చి వాళ్ళ చేత చదివించడం, అటువంటి పనులు చేయడం అనేది అదంతా కూడా సాధన భక్తి కిందకి వస్తుంది అనమాట. అర్జునుడికి చెప్తున్నారు, అర్జునుడు మాధ్యమాన్ని మనకి చెప్తున్నారు. యాక్చువల్గా అర్జునుడికి ఏంటి అని అంటే అతను అనన్యమైన భక్తి కిందకే వస్తారు. కానీ మనకి ఇక్కడ చెప్తున్నారనమాట, ఒకవేళ నీకు కాటం లేదు అని అంటే ఇది అనన్యమైన భక్తి, కనీసం సాధన భక్తి చేయవయ్యా అనేసి అంటే 16 మాలలు, తెల్లారి మంగళారతికి లేయడం, భగవద్గీత పుస్తకాలు అటువంటివి చేసుకో. ఆ రకంగా నువ్వు ఏంటి అని అంటే నువ్వు ఖచ్చితంగా ఈ రకంగానైనా నన్ను చేరుకోగలిగే దానికోసం అనేసి నీకు ఒక ఆశ అనేది పుడుతుంది, ఒక ఆసక్తి అనేది పుడుతుంది. సో అప్పుడు అనన్యమైన భక్తి అనేది నీలోనే వస్తుంది అని అంటున్నారు అనమాట. నెక్స్ట్ అది కూడా చెయ్యలేకపోతే నెక్స్ట్ ఆప్షన్ సి చెప్తున్నారు అనమాట. యాక్చువల్గా అర్జునుడికి ఇన్ని ఆప్షన్స్ ఎందుకు ఇస్తున్నారు? అర్జునుడికి ఇన్ని ఆప్షన్స్ అవసరం లేదు, ఆప్షన్ 1 అర్జునుడికి ఎప్పటికీ, ఎందుకంటే అనన్యమైన భక్తి. కానీ మనకి చెప్తున్నారు కాబట్టి ఇన్ని ఆప్షన్స్ ఇస్తున్నారు అనమాట. అభ్యాసోపి అసమర్థోసి మత్కర్మో పరమో భవ మదార్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. అంటే ఇక్కడ ఏంటి అని అంటే నిష్కామ కర్మయోగము అని అంటే ఏ కర్మని చేసినా అది ఫస్ట్ భగవంతుడికి నచ్చినటి కర్మలు చేయి నువ్వు అని. అంటే ఇక్కడ మందిర నిర్మాణం జరుగుతోంది, దానికి ఎంతో కొంత దానం ఇచ్చుకో. అటువంటివి అంటే భగవంతుడికి నచ్చినటివి, భగవంతుడి నామాన్ని ఇది చేసేదానికోసం అని, వ్యాప్తి చెందేదానికోసం అనేసి ఏ కర్మలైతే చేస్తారో అటువంటి కర్మలలోని నువ్వు పాలు పంచుకో అని అంటున్నారనమాట. ఇప్పుడు నేను ట్రై చేస్తున్నాను యాక్చువల్గా సాధన భక్తి కోసం అనేసి. అనన్యమైన భక్తి అయితే నా దగ్గర లేదు, నేను అది చేయలేను కూడా, నాకు అది నేనంత క్వాలిఫైడ్ కాదు. కాబట్టి సాధన భక్తి కొద్దిగా ఏదో చేస్తున్నాను, జపం ఒక్కటే, అది కూడా క్వాలిటీ లేకుండా. కాకపోతే నిష్కామ కర్మయోగం అని అంటే భగవంతుడి నామాన్ని ప్రచారం చేయడం. సో అంటే నేనేదో కొద్దో గొప్ప దాంట్లోని చాలా చాలా తక్కువ పార్ట్ నేనేదో పోషిస్తున్నాను. సో భగవద్గీతని నలుగురికి చెప్పేదానికి ప్రయత్నిస్తున్నాను నేను. సో అదొకటి. నెక్స్ట్ మందిర నిర్మాణం, మీరందరూ కూడా దాంట్లో పాలు పంచుకోవచ్చు. మందిర నిర్మాణం కోసం ఎంతో కొంత దానం, 5 రూపాయలు, 10 రూపాయలు, 100 రూపాయలు, మీకు ఎంత తోచితే అంత కనీసం దానం ఇవ్వండి మందిరానికి. సో 5 రూపాయలు, 10 రూపాయలు, 100 రూపాయలతో మనం పెద్దగా కట్టేసేది ఏమీ ఉండదు. కాకపోతే మందిరానికి ఇచ్చాము అని అంటే ఆ రకంగా ఏమవుతుందని అంటే కనీసం మనకి ఒక మందిరం అనేది నిర్మాణం అయింది అని అంటే కృష్ణుడిది, దానికి ఏమవుతుందంటే కొన్ని వందల సంవత్సరాల కొద్దీ భక్తులు అక్కడికి వస్తారు, భక్తి గురించి తెలుసుకుంటారు. కాబట్టి ఇప్పుడు ఇన్ఫాక్ట్ ఇస్కాన్ మంగళూరు వారు కూడా మందిరం కడుతున్నారు, మీకు లింక్ కూడా పోస్ట్ చేస్తాం. మీ వల్ల ఎంత అవుతుందో అంత మీరు దానికోసమని మీరు ధనరాశిని మీరు దానం చేశారు అని అంటే
మీకు ఏంటి అని అంటే దానివల్ల నిష్కామ కర్మయోగం కిందకి మీకు వస్తుంది అనమాట. సో అందుకోసమే భగవంతుడు చెప్పారనమాట, యత్ కరోసి యత్ అస్నాసి యత్ జుహోసి దదాసి యత్ తపస్యసి. అంటే ఏది తిన్నా, ఏది చేసినా, ఏది ఆలోచించినా అన్నిటినీ కూడా నువ్వు నన్నే తలుచుకుంటూ నా కోసమే చేయవయ్యా కృష్ణ అనేసి అంటున్నారు. కాబట్టి ఈ రకంగా మీరు మందిరం కోసం అనేసి దానం చేయడం అనేది అతి ఉత్తమమైనది. ఇస్కాన్ మంగళూరు వారు కూడా ఇప్పుడు ఒక మందిర నిర్మాణం చేస్తున్నారు మంగళూరులోని. కాబట్టి మీకు ఎంత తోచితే అంత దానికి దానం చేయండి. నెక్స్ట్ ఏంటి అని అంటే అథైత అపి ఆసక్తోసి కర్తుం మద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగ తతః కురు యత్ ఆత్మవాన్. అంటే ఇది సకామ కర్మ, ఇది యోగం అని అనలేదు, ఇది సకామ కర్మ అని అంటున్నారు. అంటే సకామ కర్మ అని అంటే ఏదో ఒక కోరిక పెట్టుకొని మనం చేయడం. ఫర్ ఎగ్జాంపుల్ మనం తిరుమల కొండకి వెళ్తాము. తిరుమల కొండకి ఎందుకోసం వెళ్తాము? ఏదో ఆశతో వెళ్తాము. ఓ గోవింద, మీరు నాకు కానీ ఒకవేళ ఇంజనీరింగ్ లోని ఐఐటిలో సీట్ వచ్చేసిందని అంటే నేను కొండకు నడుచుకొని వస్తాను. నాకు పెళ్లి అయిపోయిందని అంటే, లేకపోతే నాకు కొడుకు పుట్టాడు అని అంటే, నాకు ప్రమోషన్ వచ్చిందని అంటే నేను కొండకు వస్తాను. 100 రూపాయలు 101 రూపాయలు వేస్తాను స్వామి మీ ఉండిలోని అని. భగవంతుడికి మన 101 రూపాయలు అవసరమా అండి? లక్ష్మీదేవి ఎవరైతే ముల్లోకాలకి ధనాన్ని పంపిణీ చేస్తారో, సప్లై చేస్తారో, ఆవిడ వచ్చి నారాయణుడికి పాదాలు ఒత్తుతూ ఉంటారు. అటువంటి ఆ విష్ణువుకి, అటువంటి ఆ నారాయణుడికి మనం వేసే చిన్న చిన్న చిల్లర డబ్బుల కోసం అనేసి అతనికి అవసరమే లేదు. కానీ అయినా సరే కూడా వడ్డీ కాసుల వాడు అనేసి ఎందుకు పేరు వచ్చింది అని అంటే ఆయనకి డబ్బులు అవసరం లేదండి. లక్ష్మీపతి అతను. కాకపోతే అతను ఎందుకనంటే కనీసం ఈ రకంగానైనా ఈ మూర్ఖులు వచ్చి నా దర్శనం చేసుకుంటారే అని ఒక భావనతోనున్నారు, అంతే. మనం ఆ రకంగానైనా మనం వెళ్ళి అక్కడ దర్శనం చేసుకుంటాము. ఆ కొద్దిసేపు పాటు మనకి భక్తి ఉంటుంది, కనీసం ఏదో కొద్దిసేపు. అది కూడా తోపులాట అనేది లేకపోయి ఉంటే మాత్రం మనకి అసలు ఆ ఇంట్రెస్ట్ కూడా వచ్చేది కాదు. ఇప్పుడు కాస్త కూస్తో తోపులాట ఉన్నది కాబట్టి ఇప్పుడు కాస్త రష్ తగ్గిందా, వెళ్ళి దర్శనం చేసుకొని వచ్చేద్దాము అనే ఒక ఆసక్తి కలుగుతుంది. ఆలోచించండి, తోపులాటే లేకుండా ఇంటి పక్కన ఉండే గుడిలాగా ఉండుంటే ఎంతమంది వెళ్తారు? అసలు అవసరమే లేదంటారు. అదే ఉందిలే, ఎప్పుడైనా వెళ్ళి వచ్చేయచ్చు, 5 నిమిషాలు అలా దర్శనం అయిపోయి వచ్చేస్తాం అని అనుకుంటారు. కాబట్టి దాన్ని సకామ కర్మ అని అంటారు. ఇది భక్తి కిందకి రాదు, అది యోగం కిందకి రాదు. కాకపోతే స్టిల్ భగవంతుడిని ఏదో చూసుకునే దానికోసం వెళ్తున్నాం కాబట్టి పాప మార్గంలో వెళ్లకుండా కనీసం కాపాడుతుంది ఇది అనేసని సకామ కర్మ. ఇది శ్రేయో హి జ్ఞానం అభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాక్షాంతిరనంతరం. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, మనకి ఏదైనా సరే కూడా మనం ప్రాక్టీస్ చేసే దాని వల్ల మనకి జ్ఞానం అనేది పెరుగుతుంది అనేసారు. సో జ్ఞానం కంటే కూడా ఏంటంటే ధ్యానం విశిష్యతే, జ్ఞానం కంటే కూడా ధ్యానం అనేది బెటర్ అనేసని. కాబట్టి ధ్యానం చేసుకోండి, లేదు అది కూడా కాదు అని అంటే జ్ఞానం ఆర్జించుకోండి భగవంతుడి పట్ల అనేసని. సో ఇది భగవంతుడికి. కాబట్టి మళ్ళీ ఒకసారి జస్ట్ రివైండ్ చేస్తాను. ఫస్ట్ది ఏంటి అని అంటే అనన్యమైన భక్తి, అన్నిటికంటే ఉత్తమమైన భక్తి. సో అనన్యమైన భక్తి అని అంటే ఇంకేది ఆలోచించకుండా భగవంతుడు ఎటువంటి పరిస్థితుల్లో మనల్ని పెట్టినా సరే కూడా భగవంతుడి కరుణ అనేసని. అంటే ప్రహ్లాద్ మహారాజ్ లాగా అనమాట. ప్రహ్లాద్ మహారాజుని ఏనుగులతో తొక్కిచ్చేస్తున్నారు, పర్వాలేదు, కృష్ణుడు ఉన్నారు, అవశ్య రక్షివే కృష్ణ, కృష్ణుడు కాపాడుతారు నన్ను. అదే కొండ మించి కిందకు దోసేస్తున్నారు, పర్వాలేదు, కృష్ణుడు ఉన్నారు, నన్ను కాపాడుతారు. అరే ఒక్కటి నాకు, నేను తండ్రిని, అందులోని ఇక్కడ రాజుని, హిరణ్యకశిపాయ నమః అని చెప్పేవయ్యా ఒకసారి అని అంటే నేను చెప్పను. హరియే దేవుడైనప్పుడు నేను మీ పేరు అలా చెప్తాను, నోటితో నేను అబద్ధాలు ఎలా చెప్పగలను? ఏ నోరైతే హరిని తరుస్తూ ఉన్నాదో దేవుడిగా, ఆ నోటితో నేను మీ పేరు నేను దేవుడికి సమానంగా ఎలా తీయగలను? మీరు నాకు దేవుడు, ఎందుకంటే మీరు నాకు తండ్రి. కానీ లోకమంతటికి మీరు దేవుడు కాదు, లోకమంతటికి హరి దేవుడు అనేసని ఆయన చెప్పారు. అది అనన్యమైన భక్తి. నెక్స్ట్ అది లేనప్పుడు, అది కానప్పుడు మనం నెక్స్ట్ సాధన భక్తి ప్రాక్టీస్ చేస్తూ ఉండాలి. సో నెక్స్ట్ సాధన భక్తి తర్వాత వచ్చేది నిష్కామ కర్మయోగం. అనగా ఏంటి అని అంటే భగవంతుని మందిరం కోసం అనేసని దానం చేయడం అనేది, భగవంతుని నామస్మరణ కోసమని, భగవంతుడి తలకు కీర్తి ప్రతిష్టలు 4 దిశల్లోని వ్యాప్తి చేసే దానికోసమని పడే ఆ శ్రమని మనం అది నిష్కామ కర్మయోగం అని అంటారు. దాని తర్వాత సకామ కర్మ. సకామ కర్మ అంటే ఏదో మంచి మార్గంలో వెళ్ళడం, దాని తర్వాత ధ్యానం, దాని తర్వాత జ్ఞానం. ఇది ప్రియ అష్టకం అని అంటారు.
థర్డ్ పార్ట్ ఆఫ్ ఇది 12వ అధ్యాయంలోని భక్తి యోగంలోని మనకి ఇందులోని ప్రియ అష్టక అని అంటే ఎటువంటి వారు కృష్ణుడికి చాలా ప్రియులు అనేసి అని చెప్తున్నారు, దాని గురించి అన్నమాట. సో ఫస్ట్ ది ఎవరు అని అంటే, సో అష్టకంలోని 8 ఉంటాయి. 7 టైప్ ఆఫ్ డివోటీస్ అంటే కృష్ణుడికి చాలా చాలా ఇష్టము. కానీ 8వ రకమైన వారంటే అత్యంత ప్రియులు అనేసి అని చెప్తున్నారు అనమాట కృష్ణుడు. ఎవరు ఆ 8 రకాలు చూద్దాం. వన్ హూ ఇస్ నాట్ ఎన్వియస్ అంటే ఎవరైతే అసూయ రాహిత్యంతో ఉంటారో, బట్ హూ ఇస్ కైండ్ ఫ్రెండ్ టు ఆల్ లివింగ్ ఎంటిటీస్, వారు అన్ని జీవ జంతువులకు అన్నిటికీ కూడా వారు మిత్రుల్లాగా ఉంటారన్నమాట. హూ డస్ నాట్ థింక్ హిమ్సెల్ఫ్ ఏ ప్రొపరైటర్, వారే అధిపతి అనే భావన నుంచి వారు విముక్తులై ఉంటారన్నమాట. అన్నిటికీ అధిపతి కృష్ణుడు అనే భావంతో ఉంటారు. హూ ఇస్ ఫ్రీ ఫ్రమ్ ఫాల్స్ ఇగో, మిథ్యా అహంకారం నుంచి వారు విముక్తులై ఉంటారు. అండ్ ఈక్వల్ బోత్ ఇన్ హ్యాపీనెస్ అండ్ డిస్ట్రెస్, ఇబ్బందుల సమయంలోని ఇంకా సంతోష కాలంలోని సరి సమానంగా ఉంటారు. హూ ఇస్ ఆల్వేస్ సాటిస్ఫైడ్ అండ్ ఎంగేజ్ ఇన్ డివోషనల్ సర్వీస్, ఎవరైతే ఎల్లవేళలా భక్తియుక్త సేవలో నిమగ్నమై ఉంటారో, విత్ డిటర్మినేషన్, దృఢ నిశ్చయంతోనది మోస్ట్ ఇంపార్టెంట్ అది. అండ్ హూస్ మైండ్ అండ్ ఇంటెలిజెన్స్ ఆర్ ఇన్ అగ్రిమెంట్ విత్ మీ, ఎవరికైతే మనసు బుద్ధి భగవంతుడి మీదే నివేశిస్తూ ఉంటారో అటువంటి వారంటే భగవంతుడికి చాలా ఇష్టం అని అంటున్నారు అనమాట. సో ఇది సనాతన గోస్వామి మరియు ఇది కుచేలుడు అనమాట. కుచేలుడికి ఆ పేరు ఎందుకు వచ్చింది అని అంటే, చేలము అనగా వస్త్రము, చిరిగిన వస్త్రాలు వేసుకునేవారు. కాకపోతే ఆయనకి స్వంతం కోసం అనేసి ఎప్పుడు కూడా ఆశ ఉండేది కాదు. అది ఏంటి అని అంటే, అది కుచేల అంటే చిరిగిన వస్త్రములు వేసుకున్న దాని వల్ల అనమాట. అతనికి ఎప్పుడు కూడా అతనికి స్వలాభం కోసం అనేసి లేదు. అలాగే సనాతన గోస్వామి కూడా ఎల్లవేళలా భక్తిలోనే నిమగ్నమై ఉండేవారు అనమాట. సో నెక్స్ట్ ఎటువంటి వారంటే ఇష్టం అని అంటే, హీ ఫర్ హూమ్ నో వన్ ఈస్ పుట్ ఇన్ టు డిఫికల్టీ, అతని వల్ల ఎవరిని కూడా ఇబ్బందులలోకి నెట్టి వేయకుండా ఉండేలాగా చూసుకుంటారు. అండ్ హూ ఇస్ నాట్ డిస్టర్బ్డ్ బై యాంగ్జైటీ, వారు ఏ రకమైన ఆందోళనకి గురికారు. హూ ఇస్ స్టడీ ఇన్ హ్యాపీనెస్ అండ్ డిస్ట్రెస్, సో వారు ఎటువంటి ఇబ్బందికరమైన పరిస్థితులు వచ్చినా లేక సంతోషకరమైన పరిస్థితులు వచ్చినా వారు సరి సమానంగా ఉంటారు. శివుడు ఏంటి అని అంటే, ఎప్పుడైతే ఆ గరళం అనేది వస్తుందో సముద్ర మంథనంలోని, మిగతా దేవీ దేవతలు కానీ రాక్షసులు కానీ ఎవ్వరు కూడా అది తీసుకునేదానికి ముందుకు రారు. అటువంటి సమయంలోని శివుడు ముందుకు వచ్చి దాన్ని తీసుకుంటారనమాట. ఎందుకనంటే, నా వల్ల ఇంకొకరిని ఎందుకు ఇబ్బందులు పెట్టేది, నేను తీసుకోగలను, నేను భగవంతుడిని నమ్ముకుంటున్నాను, కృష్ణుడిని నమ్ముకుంటున్నాను, కాబట్టి మింగినా సరే కూడా నాకేం కాదు అనేసి అతను వచ్చారు, తీసుకున్నారు. మాతాజీ మీరు అన్మ్యూట్ అయిపోతున్నారు మాటిమాటికి. సో ఈ రకంగా ఎవరికి కూడా ఇబ్బందుల్లోకి నెట్టివేయరనమాట. సో ఆ రకంగా ఉండేవారంటే నాకు చాలా ఇష్టం అని అంటున్నారు. నెక్స్ట్, a devotee who is not dependent on the ordinary course of activities. సో ఎవరైతే వారి రెగ్యులర్ దినచర్య కోసం అనేసని, రోజు కోసం అనేసని వారి పూట గడవాలి అని అంటే, వారికి ఏదైతే అవసరాలు ఉంటాయో దానికోసం పెద్ద ఆతృత పడరు. అటువంటి వారంటే కూడా భగవంతుడికి చాలా ఇష్టం. అరే అందరి దగ్గర ఇది ఉన్నది, నా దగ్గర ఇది లేదే అనే ఆశలు కానీ కోరికలు కానీ అవే ఉండదు. హూ ఇస్ ప్యూర్ ఎక్స్పర్ట్ వితౌట్ కేర్స్, ఎలాంటి పరిస్థితి ఉన్నా సరే కూడా వారికి గడిపేస్తారనమాట. పర్వాలేదు భగవంతుడు ఉన్నారు అనేసని. సో ఇది శ్రీధర అనేసని ఒకతను ఉండేవారు. అతను ఏంటి అని అంటే, అరటి పళ్ళు అరటి ఆకులు అమ్ముకొని డబ్బులు సంపాదించుకునేవారు. అటువంటి వచ్చిన ధనాంతో కూడా అతను ఏంటి అని అంటే మందిరానికి దానం చేసేవారు అనమాట. సో ఆ రకంగా ఉండేవారు అతను. కాబట్టి అతను లాంటి వారనంటే భగవంతుడు చెప్తున్నారు చాలా ఇష్టము అనేసి అంటున్నారు. వన్ హూ neither grasp pleasure or grief, who neither laments nor desires, ఎవరైతే ఎటువంటి పరిస్థితుల్లోని ఆందోళన చెందకుండా బాధపడకుండా దేనికోసం అనేసని లేదు అనేసని వారు నిరుత్సాహపడడం కానీ, లేకపోయిందా ఏదైనా పోయింది అనేసని దానికోసం దుఃఖింపడం కానీ అటువంటి ఏది లేకుండా అటువంటి వారు, అండ్ renounces both auspicious and inauspicious things, వారికి మంచి వచ్చినా లేకపోయిందా, వారికి చెడు వచ్చినా సరే కూడా ఏదొచ్చినా సరే కూడా భగవంతుని కోసమే విడిచిపెట్టేస్తారు. నాకు ఇష్టం లేదు, నాకు ఏది వద్దు, నాకు అన్నీ కూడా నాకు భగవంతుడే కావాలి అన్నట్టు అనుకునే వారు కూడా నాకు చాలా ఇష్టము అనేసని. సో అది ప్రహ్లాద్ మహారాజ్ దానికి ఎగ్జాంపుల్. అండ్ నెక్స్ట్ వన్ హూ ఇస్ ఈక్వల్ టు ఫ్రెండ్స్ అండ్ ఎనిమీస్, ఎవరైతే మిత్రులకి శత్రువులకి కూడా సరిసమానంగా ఉంటారో, ఎవరైతే
వారిని పొగిడినప్పుడు కానీ, లేకపోయిందా వారిని తిరస్కరించినప్పుడు కానీ, లేకపోయిందా చలికాలంలో చలికి కానీ, లేక ఎండకి కానీ, సంతోషానికి కానీ, దుఃఖానికి కానీ, వాటన్నిటిలోని కూడా సరి సమానంగా ఉంటారో, ఎవరికైతే వారికి ఇది కావాలి ఇది వద్దు అనేసి అని ఉంటారనమాట. ఇది పిక్చర్ ఎవరిది అని అంటే అంబరీష్ మహారాజు. అంబరీష్ మహారాజు గొప్ప రాజు, కానీ చాలా పెద్ద భక్తుడు కూడా అతను ఏంటి అని అంటే ఒకసారి ఏకాదశి వ్రతం ఉంటారు. ఏకాదశి అప్పుడు ఏంటి అని అంటే అన్నం అనేది గ్రహణం చేయకూడదు అనమాట. సో అతను పూర్తిగా ఫాస్టింగ్ ఉంటారనమాట, నీళ్లు కూడా స్వీకరించరు. సో నిర్జల ఉపవాసంతో ఉంటారు. కాకపోతే ఒకసారి ఏమవుతుందని అంటే ఆ రకంగా ఉపవాసం చేస్తున్నప్పుడు ద్వాదశి గడియల్లోనే వారు ఫాస్టింగ్ ని బ్రేక్ చేయాల్సి ఉంటుంది. సో ఆ ఫాస్టింగ్ ని బ్రేక్ చేద్దామని అనుకునే సమయంలోని అతనికి తెలుస్తుంది దూర్వాస ముని అక్కడికి వస్తున్నారు. అతను చెప్పారనమాట, మనం అందరం కలిసి ప్రసాదం గ్రహణం చేద్దాము. ఈ రకంగా ఎవరైనా గొప్ప ఋషి ముని గాని అతిథి గాని వస్తున్నారు అని అంటే వారికి భోజనం పెట్టకుండా వీరు తినడం అనేది చాలా పెద్ద పాపం అది. కాకపోతే ఈయనకి ధర్మ సందేహం అనమాట. ఇక్కడ ధర్మ సంకటం వచ్చింది. ఈయన ఏకాదశి ఫాస్టింగ్ బ్రేక్ చేయాలి ద్వాదశ గడియల్లో, అండ్ అట్ ది సేమ్ టైం దూర్వాస మునికి ముందు పెట్టాలి. దూర్వాస ముని స్నానం చేసి రావటం లేదు త్వరగా. మరి ఏం చేసేది అనేసి నారద మునిని అడిగితే నారద ముని చెప్తారు, ఓ రాజన్, మీరు ఒక పని చేయొచ్చు, మంచినీళ్లు స్వీకరించండి. నీళ్లు తాగిన దాని వల్ల ఫాస్టింగ్ బ్రేక్ చేసినట్టు కూడా ఉంటుంది ద్వాదశ గడియల్లోకి, అండ్ అట్ ది సేమ్ టైం మీరు అతన్ని తిరస్కరించినట్టు ఉండదు అని. సరే అని అతన్ని నీళ్లు తాగుతూ ఉంటారో లేదో దూర్వాస ముని వస్తారు. అతను ఒక వెంట్రుకను తీసి భూమి మీదకి వేస్తారు. ఆ వెంట్రుక నుంచి ఒక రాక్షసుడు ఉత్పన్నం అవుతాడు. సో ఆ రాక్షసుడు చెప్తారు, ఈ రాజుని సంహరించేయి అనేసి అని అంటారనమాట అంబరీష్ మహారాజు. అతనికి ఆ రాక్షసి రాగానే ఇతను అంటారు, సరే నా భాగ్యంలో ఏది రాసున్నాదో అదే, కానీ భగవంతుడు నాకు ఇదే రాశారు అని అంటే కానీ పర్వాలేదు అని అంటారనమాట. కానీ ఇక్కడ భగవంతుడు ఊరుకున్నా సరే కూడా భగవంతుడు భక్తులను ఎవరైనా అన్నారంటే మాత్రం భగవంతుడికి అది నచ్చదు. వెంటనే సుదర్శన చక్రం వెనకాతలు వస్తుంది దూర్వాస మునిని తన తల నరికేసి దానికోసం. కాకపోతే అది చూసి దూర్వాస ముని చాలా చాలా భయకంపితుడు అయిపోయి అతను పరిగెత్తారనమాట. పరిగెత్తి ఫస్ట్ అతను బ్రహ్మని అడుగుతారనమాట, బ్రహ్మ నన్ను కాపాడండి అని అంటే బ్రహ్మ చెప్తారు, నాకు తెలియదు, మీకు సుదర్శన చక్రం వచ్చిందంటే మీరు శివుడి దగ్గరికి వెళ్ళండి అని అంటే శివుడి దగ్గరికి వెళ్తే శివ నన్ను కాపాడండి అని అంటే శివుడు కూడా కాపాడలేనంటారు. నారాయణుడి దాన్ని విడిచిపెట్టారు, నారాయణ దగ్గరికే వెళ్ళండి అని అంటే అతను నారాయణుడి దగ్గరికి వెళ్తారనమాట. నారాయణ గోవింద నన్ను కాపాడండి అని అంటే నారాయణుడు చెప్తారనమాట, అహం భక్త పరాధీన, నా భక్తుల వశంలో నేను ఉంటాను, నా భక్తుడిని అడగండి, మీరు ఆయన్ని మీరు అవమానించారు కాబట్టి ఆయన్ని వెళ్ళి మీరు క్షమాపణ వేడుకోండి, అతను క్షమిస్తే ఈ సుదర్శన చక్రం వెనక్కి వెళ్ళిపోతుంది అని అంటే ఇతను అప్పుడు వెళ్ళి అతను అంబరీష్ మహారాజ్ యొక్క పాదాలను పట్టుకుంటారనమాట దూర్వాస ముని. అంత పెద్ద ముని ఇక్కడ ఒక రాజు పాదాలు పట్టుకున్నారు. ఎందుకు అనంటే భక్తి. అంబరీష్ మహారాజ్కి పరిపూర్ణమైన భక్తి ఉన్నది, కానీ ఇతనికి ఏంటి అని అంటే గర్వము, ఇతను ఒక పెద్ద ఋషి అనేసని. కాబట్టి ఈ రకంగా జరిగిందనమాట. సో అంబరీష్ మహారాజ్ పాదాలు ఎప్పుడైతే పట్టుకుంటారో వెంటనే ఆ సుదర్శన చక్రం అక్కడి నుంచి మాయమైపోతుంది. సో అంబరీష్ మహారాజ్కి ఏంటి అని అంటే అతను గొప్ప రాజు అనేసని అహంకారము లేదు, ప్లస్ అట్ ది సేమ్ టైం ఎవరో తక్కువ ఇది వారు అనేసని అలాంటిది ఏమీ లేదు. ఏది వచ్చినా సరే కూడా భగవంతుడి కృప అన్నట్టుగా అనుకుంటారు. సో కాకపోతే అన్నిటికంటే ఆఖరిది 8వది, he who follows this imperishable path of devotional service, ఎవరైతే భక్తి యుక్త సేవ అనే ఈ దారిలో ఉంటారో, who completely engages himself with faith, ఎవరైతే పరిపూర్ణమైన నమ్మకంతోని దృఢ నిశ్చయంతోని భగవంతుడిని నమ్ముకుంటారో, కృష్ణుడిని నమ్ముకుంటారో, మేకింగ్ మీ ద సుప్రీం గోల్, ఎవరైతే కృష్ణుడిని వారి జీవిత పరమ ధ్యేయంగా భావిస్తారో, ఈస్ వెరీ వెరీ డియర్ టు మీ, అటువంటి వారంటే నాకు అత్యంత ప్రియులు అనేసి చెప్తున్నారు. ఇది ఎవరిది అని అంటే ఇతను అక్కడ ఇదనమాట, అతని పేరు బిల్వమంగళ ఠాకూర్. సో బిల్వమంగళ ఠాకూర్ ఏంటి అని అంటే అతను పూర్వ జన్మలోని చాలా మంచి డివోటీ, ఈ జన్మలోని సంహవ్ ఇతనికి ఏంటి అని అంటే భౌతికమైన కోరికలు బాగా ఎక్కువైపోయి ఉంటాయి. కాబట్టి ఇతను ఒక వేష్యకి బాగా అటాచ్డ్ అయిపోయి ఉంటారు. ప్రతిరోజు ఆ వేష్య దగ్గరికి వెళ్తూ ఉంటారనమాట. సో ఒకనొక రోజు తన తండ్రి గారు కూడా మరణిస్తారు. అతన్ని క్రియాకర్మలంతా కూడా సత్వరంగా ముగించుకొని ఇతను వెళ్ళి ఆ వేషని కలిసి దానికోసం వెళ్దామని అనుకుంటారు.
ఈ లోపల అక్కడ చాలా పెద్ద వరద వచ్చేస్తుంది అనమాట. పెద్ద వర్షం పడి ఆ నది కూడా బాగా ఎక్కువ ప్రవహిస్తూ ఉంటుంది. అక్కడ వెళ్లాల్సిన దారిలో నుండే నది, అక్కడ పక్కన నది పక్కన ఒక శవం పడి ఉంటే ఆ శవం మీదకి ఎక్కి ఆ శవాన్ని నావలాగా వాడుకొని ఇతన బిలోమంగళ ఠాకూర్ ఆ నదిని దాటుతారు. నదిని దాటి అటుపక్కకి వెళ్ళి వెంటనే ఈ లోపల ఆవిడేమనుకుంటారంటే ఇంత పెద్ద వర్షం పడుతోంది, ఇంత చీకటి అయిపోయింది, అందులో వాళ్ళ తండ్రి గారు పోయారు కాబట్టి అతను రారేమో బిలోమంగళ ఠాకూర్ అనుకొని ఆవిడ ప్రహరీ గోడలు కూడా తలుపులు వేసేస్తారనమాట. ఇతను ఏం చేస్తారు అంటే ఆఖరికి అక్కడికి వెళ్ళి ఆ ప్రహరీ గోడకి ఒక పాము వేలాడుతూ ఉంటే ఓహో నా ప్రియురాలు నా కోసం అని ఒక తాడు వేసిందేమో అని అనుకొని ఆ పామునే తాడు అనుకొని దాని పైకి ఎక్కేసి అటుపక్క దూకేసి మరి ఆ ప్రియురాలు కలిసేదానికి వెళ్తారనమాట ఆ వేషని. కాకపోతే ఆ వేష చెప్తుంది అనమాట, నీకు ఏంటి అంత పిచ్చి, ఈ దేహం కోసం అనేసి నా ఇంతలానే నువ్వు పాకులాడుతున్నావు, నువ్వు అదే భక్తి గాని నువ్వు కృష్ణుడి మీద పెట్టుంటే ఎప్పుడో నువ్వు బాగుపడి ఉంటావు అనేసి ఆవిడ తిరస్కరిస్తారన్నమాట, అసహించుకుంటారు ఇతను. అప్పుడు ఇతనికి అనిపిస్తుంది అనమాట, సరే అదేదో అక్కడికి వెళ్ళి మనం దర్శనం చేసుకుంటే పోతుంది కదా, ఎక్కడ ఉంటారు అని అంటే కృష్ణుడు బృందావనంలో ఉంటారు అంటే సరే అని అంటారు. మొన్నాడు ఇతను బట్టలన్నీ సర్దుకొని బృందావనానికి బయలుదేరతారనమాట. అప్పటి పాతకాలంలో ఏంటి అని అంటే ఎవరైనా ఈ రకంగా భక్తులు మనకి దారిలోని కనిపించారు అని అంటే వారికి ఆకలి దప్పిక అవంతా కూడా వేస్తూ ఉంటాయి. మనకి ఇప్పటిలాగా ట్రైన్లు ఫ్లైట్లు అవంతా కూడా లేవు. అప్పటి కాలంలో నడకదారిలోనే వెళ్ళేవారు అనమాట. భోజనానికి నిన్ను రోజుల కోసం అనేసి ఇంత పట్టుకొని వెళ్ళేవారు కాదు. కాబట్టి దారిలో ఉండేవారు ఎవరిదైతే ఇల్లులు వస్తుందో వారేంటి అని అంటే వీరిని అతిథిలాగా భావించి ఎవరైతే దైవ దర్శనాని కోసం వెళ్తుంటారో వారిని ఇంటికి పిలిపించి వారికి కొత్త వస్త్రాలు ఇంకా యజ్ఞోపవీతం కొత్తది ఇచ్చి వారికి భోజనం అంతా కూడా పెడతారనమాట. కాబట్టి వీరికి స్నానం చేయమని చెప్తారు. స్నానం చేసిన తర్వాత కొత్త నూతన వస్త్రాలు ఇస్తారు, నూతన యజ్ఞోపవీతం అంతా ఇచ్చి స్వామి వచ్చి భోజనం స్వీకరించండి అనేసి చేతులు కాళ్ళు అవంతా కడిగి ఇతనికి సింహాసనం ఒకటి ఇస్తారు, అక్కడ కూర్చోబెట్టి తినమని చెప్తారు. మన ఇంట్లో కూడా మామూలుగా ఏదైనా పూజలు చేస్తే మనం వస్త్రం సమర్పయామి, యజ్ఞోపవీతం సమర్పయామి, హస్తో ప్రక్షాళయామి, పాదో ప్రక్షాళయామి, ఆ రకంగా చేస్తాం. సో అదే రకంగా అక్కడ వారికి చేసేవారు. చేసిన తర్వాత వారికి ప్రసాదం పెడతారు, అతను తినేస్తారనమాట. తినిన తర్వాత అతనికి ఇంకేమైనా కావాలా అనేసని అడగడం అది ఆనవాయితీ. వాళ్ళు ఏది అడిగినా తిరస్కరించకూడదు. ఇతనేంటి అని అంటే అక్కడికి వచ్చినా సరే కూడా ఇతనికి కామ వాసన అనేది పోకుండా ఇతనేం చేస్తారు అని అంటే ఆ ఇంటి యజమానికి చెప్తారనమాట, మరి ఇంకేమైనా కావాలా అంటే మీ భార్యతోని కొద్దిసేపు నాకు ఇండివిజువల్ గా మాట్లాడాలని ఉంది అని అంటారు. ఇంకా ఆయన చాలా బాధపడతారు, ఏంటి ఇంటికి వచ్చిన అతిథి ఇలాంటివి అడుగుతున్నారా అని. కాకపోతే సరే ఇంక అడుగుతున్నాడు అతిథి అనేసి వాళ్ళ భార్యను పంపిస్తారనమాట. పంపించేసరికి ఇతని మీదనే సిగ్గు అనిపిస్తుంది. నేనేంటి బృందావనికి వెళ్తున్నా సరే కూడా ఈ రకమైన ఆలోచనలు నాకు పోవటం లేదే అనేసని ఆవిడికి రిక్వెస్ట్ చేస్తారు. తల్లి మీ చేతి గాజు ఉంటే ఒకసారి నాకు ఇవ్వండి అని అంటాడు. ఆవిడ గాజు తీసి ఇవ్వగానే ఆ గాజుని ముక్కలు చేసి 2 కళ్ళు పొడి చేసుకుంటారు. ఇతను ఈ కళ్ళ వల్లనే కదా నాకు ఇన్ని కోరికలు వస్తుంది, అదే నాకు ఈ కళ్ళే ఉండకపోతే నాకు అటువంటి కోరికలే ఉండవు అనుకోని 2 కళ్ళు పొడి చేసుకుంటారు. ఇతను గుడ్డివాడైపోతారు అనమాట. ఇది మనం అనుకరించకూడదు, ఇటువంటివి మనం చేయలేము, చేయకూడదు కూడా. కాబట్టి అతను ఆ రకంగా చేసుకొని అతను అక్కడి నుంచి స్ట్రైట్ గా బృందావనికి వెళ్ళిపోతారు. అడుగడుగున కీర్తనలే అతను పాడుతూ ఉంటారనమాట కృష్ణుడి మీద. సో ఎంత భక్తి పారవస్యం అయిపోయి పాడుతూ ఉంటారనంటే కృష్ణుడు సాక్షాత్ ప్రతిరోజు ఇతను పాడే కీర్తనల కోసం అనేసి వచ్చి అతను పర్సనల్ గా వినేవారు కృష్ణుడు. అంత పెద్ద భక్తుడు అయిపోయారు ఇతను బిల్వమంగళ ఠాకూర్ అనమాట. సో అతనికి ఇనిషియేషన్ కూడా అయ్యింది. దాని తర్వాత దీక్ష తర్వాత అతని పేరు లీలాసుకుడు అనేసి వచ్చింది అనమాట. సో అంత గొప్ప భక్తుడు అనమాట. సో ఇతనికి జీవితంలో పరమధ్యేయం ఇంకెవరూ లేకుండా కేవలం కృష్ణుడిని పెట్టుకున్నారు. కృష్ణుడి కోసమే సర్వస్వం చేసేవారు అనమాట. అంత భక్తి ఉండేది ఇతనికి. కాబట్టి ఈ రకంగా ఎవరైతే పరమధ్యేయంగా పెట్టుకుంటారో కృష్ణుడిని, అటువంటి వారు నాకు చాలా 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 ప్రియులు అనేసి చెప్పారు కృష్ణుడు. సో నెక్స్ట్ మనకి ఈ ఇది అయిపోయినాక భగవద్గీత మనకి 18 అధ్యాయాలు అయిపోయిన తర్వాత లెవెల్ 2 అనేది ఉంటుంది. మీకు లింక్ ఒకటి గ్రూప్ లో పోస్ట్ చేస్తాము. ఎవరికైతే ఇంట్రెస్ట్ ఉన్నదో లెవెల్ 2కి వారు అందులోని మనం ఇంకొద్దిగా డీటెయిల్ గా మనం చదువుతాము. సో ఎవరికైనా ఇంట్రెస్ట్ ఉన్నది అని అంటే ఆ లెవెల్ 2కి మీరు రిజిస్ట్రేషన్ చేసుకోవచ్చు. కాకపోతే లెవెల్ 2కి
ఒకటి కంపల్సరీ, ఒక మాలైనా కనీసం జపం ప్రతిరోజు చేయడం అనేది అది మ్యాండేటరీ అన్నమాట. సో ఎవరైతే ఒక మాల కనీసం చేస్తున్నారో వాళ్ళు నెక్స్ట్ దీనికోసం రిజిస్టర్ చేసుకోవచ్చు. సో మనం ఇక్కడతోని ఈ అధ్యాయం పూర్తి చేస్తున్నాం. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు హ్యాండ్స్ రైజ్ చేయొచ్చు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవభ్యో నమాచార్య శ్రీల హరిదాస్ ఠాకూర్. నంబర్ ఏదో ఉన్నది 198 నమస్కారం గురుగారు. హరే కృష్ణ మాతాజీ. మరి మానవ సేవ మాధవ సేవ అంటారు కదా సార్, అది ఇందులో రాదు సార్, మళ్ళీ వేరుగా వస్తుందా? దేంట్లోని అదే లేదండి. మానవ సేవ మాధవ సేవ కానే కాదు కూడా. ఎందుకనంటే మానవ సేవ మాధవ సేవ అని అనుకున్నామనంటే మనకి మంచి పనులు చేయొచ్చేమో, స్వర్గానికి వెళ్ళొచ్చు, కాకపోతే దాని వల్ల మనకి మోక్ష ప్రాప్తి డెఫినెట్లీ రాదు. మనకి ఎప్పుడైతే మన ఇది అయిపోతుందో మళ్ళీ మనం ఈ లోకానికే తిరిగి రావాలి. థాంక్స్ గురుజీ. అది హరే కృష్ణ. సో మనం ఇక్కడతోని ఇంకా విరామం తీసుకుందాం. రేపు మళ్ళీ కలుద్దాం. అందరికీ హరే కృష్ణ. హరే కృష్ణ అందరికీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ.